สวัสดีค่ะ เป็นการเก็บผักเสี้ยนไปกิน เก็บแบบไปกินอีหลีนะคะ เทื่อแรกของปี 2020 อุ่มงาม จักหน่อยบ่อึดบ่อยากค่ะ อันตอนนี้เพิ่นอ่อนอยู่ บ่ค่อยเผ็ดปานใด กลิ่นกระเทียมก็บ่ค่อยออก ปีกายนี่จำได้อยู่ว่าไปเก็บอยู่วอชิงตัน ดี.ซี. ค่ะ ตอนนั้นไปเบิ่งซากุระบาน ปีนี้บ่ไปดอก เพราะว่าคนมันหลายโพด บรรยากาศมันบ่เป็นตาย่าง ปีนี้คนคืออาจจะน้อย เพราะว่าไวรัสมงกุฎพิษ ก็จะเอิ้นว่ามงกุฎพิษ โคโรนามันแปลว่ามงกุฎนะคะ มันผันกลายเป็นมงกุฎพิษซะนี่ คิดว่านักท่องเที่ยวไปเบิ่งซากุระบ่หลายดอกค่ะ ปีนี้ ขนาดนี้ยังบ่แซ่บเด้อค่ะ ต้องให้ต้นยาวแหน่จักหน่อย แล้วก็แฮ่งช่วงที่กำลังออกดอกอะ แซ่บอยู่เด้ช่วงนั้น แล้วแต่คนมัก นี่เห็นบ่ เขายังมีใบน้อยๆ สิออกมาอีกเด้อค่ะ ถ้าเบิ่งโลด เก็บรุ่นแรกไปเนี่ย เป็นใบรุ่นแรกเขาเนี่ย ใบเขาก็จะป่งออกมาอีก มีวิตามินหลายอีหลีเด้เนี่ยค่ะ อันนี้เพิ่นถืกความเย็นลวกซั่นตั๊ว ตอนนั้นนะคะ ตอนที่อากาศช่วงหนึ่งมันล่อให้พืชผักดีใจ พอยามกลางคืนมันกลายเป็นเย็นจนเป็นน้ำแข็งเลยนะ ยอดยังมีใหม่อยู่ เก็บไปให้เพิ่นแตกออกมาใหม่ บ่อึดบ่อยากค่ะ แนวจั่งซี้บ่ต้องไปเก็บไกล เก็บอยู่เลาะอพาร์ตเมนต์นี่ พี่ อันนี้ นี่ อุ้มงามหลาย เป็นตาฮัก กลิ่นกระเทียมเริ่มออกละ โอ้ นึกออกแล้ว สิลองเอาไปคั้นส้ม นึกออกแล้วค่ะ ทั้งสุก ทั้งผักกาดกระเทียมเนี่ยมาเกิดอยู่นำกัน ยามเพิ่นมีใน เพิ่นก็กระจายแข่งกันซั่นตั๊วค่ะ แต่ว่าหั้นสู้สุกบ่ได้ ต้นสุกนี่ย่างไปไส บ่อึดบ่อยาก โอ้ กลิ่นกระเทียมออกแล้ว ปานว่าหิ้วถุงตำบักหุ่ง แฮ่งเก็บแฮ่งสิแตกเด้เนี่ย นี่ อันนี้บาดนี่ ปานว่าตัดผมให้กอผักเนี่ย หนามกุหลาบ หนามแหลมอีหลี อู้ หอมปานตำบักหุ่ง กลิ่นคือจั่งตำบักหุ่ง เป็นกลิ่นที่มักตำบักหุ่ง กลิ่นเนี่ยค่ะ กลิ่นเนี่ย กลิ่นกระเทียมที่กำลังได้กลิ่นอยู่เนี่ย โอ้ หอมคัก แต่มาหอมแท้ หอมคือกระเทียม คนมักกระเทียม สิเอาไปคั้น เอาไปคั้นน้ำ ไปหาดเพี้ยกับ ไปฆ่าแมงนำค่ะ พุ้นน่ะ เห็นเป็นอุ้มๆ นั่น หลีกสิ หลีกสิ อุ้มนี่น้อยอยู่ค่ะ อุ้มนี่น้อยอยู่ ไปเอาอุ้มใหญ่ทางนี้ค่ะ นี่ โอ้ย เหยียบสุกได้แล้วเนี่ย นี่ อย่า ไปอย่า วิตามินหลายอีหลีเด้ ผักอันเนี้ยค่ะ เก็บไปกินโลด คนที่แพ้ผักเสี้ยนบ้านเฮา บางคนกินอันนี้พันบ่แพ้เด้ล่ะ ผักเสี้ยนบ้านเฮานั่นมันเป็นเหนียวเหนียวๆ พอจับแล้วมันสิเป็นเหนียวเหนียวๆ จักหน่อยเนาะค่ะ ไคอยู่อากาศมันบ่เย็นคัก คันเย็นๆ เก็บผักนี่ปวดมือตั๊วค่ะ เพราะว่าน้ำอยู่ในก้านผัก มันออกมาบัดนี้ ประกอบกับอากาศเย็นๆ ปานว่าจับน้ำแข็งพุ้นน่ะ โอ้ ปาน เนี่ย มันติดหญ้า บัดผักอันนี้บ่เห็นคนจีนเก็บไปขายเด้ เห็นเก็บตั้งแต่ต้นหอม อันนี้ติเนี่ย แม่นผักอีหยังซั้นดอกเนี่ย ใส่ลองซิมเบิ่งดู ขมบ่คะ ซิมน่ะบ้วนทิ้ง โอ้ ขม ขม ขมแล้ว ขมค่ะ เก็บไปก็คิดเรื่องไวรัสตัวนั้นอยู่ แต่บ่อยากเว้าค่ะ เพราะว่า ไปคลิปใดไปหม่องใดก็มีตั้งแต่คนเว้าเรื่องอันนี้ มันเศร้ามันหมองค่ะ ให้ผู้อื่นเพิ่นเว้าก็พอแล้วเนาะค่ะ มันเกิดมาได้เขาก็แก้ได้ค่ะ แก้ได้แน่นอน ขนาดไข้ฝีดาษสมัยพุ้นเขาก็ยังแก้ได้ค่ะ นับภาษาหยังกับไวรัสตัวนี้ ช่วงนี้เวลาไปไส อยู่หม่องนี้นี่ อยู่หม่องนี้หายใจนี่โล่งอยู่ค่ะ เพราะว่ามันคนบ่หลายตอนเนี่ย คันไปหม่องที่คนหลายๆ ฮอดบ่อยากหันใจเด้อค่ะ ขี้เดียด ขี้เดียดลมหายใจของผู้อื่น ขนาดไวรัสยังบ่ทันระบาดก็ยังขี้เดียดแล้ว อันนี้โหย มาไวรัสระบาด บ่อยากหันใจเลย อันนี้ก็ต้นบักถั่วอันหน่วยน้อยๆ ดอกม่วงๆ นะคะ เนี่ย เป็นยอดๆ เนี่ย เพิ่นน่ะ เสียงนกนางนวล นางนวลเนี่ยเป็นสัตว์สงวนของประเทศเขาคือกัน เพราะว่านางนวลซอยกินพวกนั่นนะคะ พวกปลา พวกกุ้งที่เน่าน่ะ คันบ่มีนางนวลเขาบอกว่า มันก็สิบ่มีหยังมากำจัดได้เร็วว่าซั่น งามเนาะพุ้นน่ะ โอ้ งามหลาย โอ้ อุ้มอยู่จังสิ ยังบ่ทันได้ไปเบิ่งฟุกิโนโตะอยู่ ดอกฟุกิโนโตะน่ะ มันขม ขมบ่มักค่ะ ฟุกิโนโตะน่ะ มันขมจังใดบุ งามอยู่แต่ว่ามันขมโพด ขมบ่แซ่บ เฮ้ย หญ้าก็ได้ พุ้นน่ะ เก็บไปจังสิ โอ้ หม่องนี้แฮ่งงาม อยู่นำกอหญ้า มันงามงาม พุ้นน่ะ อันนี้บ่แม่นผักไดเบื่อเด้อค่ะ มันเป็นต้นที่ไทพี่น้องเพิ่นเอิ้นว่าผักเสี้ยน แม่นอยู่ค่ะ แม่นอีหลี แต่ก่อนหม่องนี้มีผักกาด ผักกาดหินนำเด้ อันที่เป็นคืนๆ ค่ะ เพิ่นคือยังบ่ทันเกิดมาเนาะ อุ้มหญ้า ไคอยู่บ่มีงู งูน่ะมีอยู่แต่ว่าเขาบ่ทันออกมาค่ะ ช่วงนี้งูก็ย้านอากาศหนาวคือกัน แต่ว่าเป็นงูบ่เป็นพิษ หั้นย้านอยู่เด้ บ่เป็นพิษก็ย้านเด้ค่ะ อยู่ในป่าเห็ด พ้องูนี่ โอ้ย หนักขี้ไก่เดือม แล่น เฮ้ย อย่ามาให้เห็นเด้อ ย้านหลาย พุ้นน่ะ โอ้ย มันโดนแล้ว ไว้พ้อกันคลิปหน้าเด้อค่ะ พุ้นน่ะ เบิ่งดู มีแต่อุ้มงามๆ ไว้พ้อกันคลิปหน้าเด้อค่ะ ขอบคุณหลายๆ ที่มาเป็นกำลังใจ ขอบคุณหลายๆ ค่ะ สิเก็บต่ออยู่ เอาไปคั้นมันจั่งสิได้คำพอดีกิน อากาศเพิ่นตอนนี้กะ อากาศสดชื่นคือหยังนี่เด้อค่ะ พุ้นน่ะ ไวรัสขอให้กำจัดได้ไวๆ นะเด้อ ขอให้เพิ่น ขอให้คำว่าไวรัสยังระบาดเซาไปซะ อย่าได้ยินอีกเด้อ คำนี้ขอให้เซาไปซะ คำว่าระบาดหลายนะคะ ไปพ้อกันอีกเด้อค่ะ สวัสดีค่ะ